guys, hi. Our play marathon continues, and as I promised, today we're gonna be starting this Let's Go play. It is episode one, and I'm so freaking excited. But honestly, I'm more excited for episode two because I saw that we are having headphones, and if this is that game, shout in silence or something, we're gonna be laughing our ass off in that one. But before that, let's do this. I don't know what's the first episode about though. Oh,어디야? 집이야. 피곤해서 일찍 자려고. 아, 그래? 잠깐 볼라 했는데 오늘 좀 피곤한가 보네. 얼른 자. 아, 끊어. 근데 네가 왜 거기서 나와? 네가 왜 거기서 나와? 사랑을 믿었었는데. I'm so sorry. I don't know why it reminded me Dino from 17 when he performed. I don't know what's that song, but he kinda was acting like an old man. I'm so sorry, guys. I don't really know the name at all. He performed Life Stage with that song as well. I don't know why the vibe reminded me of that one. 사랑을 믿었었는데 발등을 찍혔네. 그래 너 야 너 네가 왜 거기서 나와. 피곤하다 하길래 잘 자라 했는데 혹시나 아픈 건가 걱정도 했는데 뭐 하는데. What's this song though? I've never heard it. 도대체 너네 집은 연신내 난 지금 강남에 시끄럼 클럽을 모시고 지나는데. Yeah, where are the members? 이게 누구십니까? 네가 왜 거기서 나와? 네가 왜 거기서 나와? 내 눈을 의심해 보고 또 보아도 딱 봐도 너야. Oh my, 너야. 네가 왜 거기서 나와? Is this dancing the correct vibe of the song? I don't know. 사랑을 믿었었는데 발등을 찍혔네. 아이고야. 그래 너 야 너 이런 건 사랑이 아니야. 인베선. 또 즐거운 잔칫날에. Why are they looking like Prince Charming's? 그래서 제가 뭐 대표로 깜짝 공연을 준비해봤는데 어땠나요? 아, 너무 좋았어요. 네, 아. 네가 왜 거기서 나와? 네가 왜 거기서 나와? 아, 좋습니다. 네. 자, 지금 뒤에 한번 봐주시겠어요? 네. 어, 현수막. 오, 야! 와, 야! 이 뭔가요? 이거 유함이? 화환이 이럴 줄 알아요. 오늘 무슨 날인지 다들 아시죠, 사실? 뭔데요? 네, 무슨 날이에요, 오늘? 아, 오늘 마법으로 현수막 한번 바꿔주시죠. 아, 그러면은 일단 한번 써보겠습니다. 네. 자, 온 우주의 기름과 파리싱 마법! 파리싱 마법! 세계 최초 외계인 착건, 라스코 플레이브가 시작된다! 예! This is their dancing. This is an official choreography, guys, for each and every song. Yeah.
공중 모양까지? 벌써 다 커요. 기분이 이상했어요. 날고 가는 거지. 방금 뭐가 날아가 버리지 않겠어요? 날아갈 것 같아요. 아, 좋아요. 자, 우리 뒤에 화환이 엄청 많이 왔잖아요. 네. 여기저기서 이제 화환을 보내주셨는데 한번 하나씩 읽어볼까요? 네, 읽어볼까요? 아스텔은 어떻게 가는 거예요? 과쌤은 언제로 해? You guys, if you are following my channel, you know that Jackson Wang was the one who introduced me kind of Asian music a couple of years ago. Then he introduced me GOT7, and GOT7 has been one of my very, very first groups I discovered from K-pop and still my very favorite till now. And right now, I'm hearing from Blave about GOT7 and Young J. 영재 선배님! 와, 진짜 감동이에요. 와. 감사합니다. 다디, 다디, 달보단 밤양대. 오케이. 아, 영재 선배님 왔어. 아, 영재 선배님 노래를 불러야 되는 거 아니야? 네? 아. How to carry hey! 오케이, 불러주세요. How to carry them. So old, still so great song. 하민 씨가 읽어주세요. 아, 어, 이거는 이제 어, 거덕인지 더 모르고 오늘 날 캐럿탑 버릇탑 버릇스테이션 동네 사람들. 아, 네, 동네 사람들께서 진짜 동네 사람들이 보였네요. 소문이 거기까지 났어요. 네, 거기까지 났더라고요. 아, 네. 동네 사람들. 잘해요. 아, 잘해요. 이, 이장님이 잘해요. 대표로 보내주신 거네요. 아, 네, 맞습니다. 소나님께서. 아, 야, 이거는 아, 잠깐만. 괜찮네요. 펴펴펴펴펴펴펴펴펴펴. 이 펴펴펴펴가 무슨 뜻인지 노아 형은 아실 텐데. 아, 이거 해석만 해주시죠. 이거 또 이제 저희 어떤 의미냐면은 그 펴펴펴펴펴 이게 무슨 뜻이냐. 텀 벌지 마시고. 한턴 드려요. 한턴 드려요. 안 필요해요. 그거 아니야. 펴펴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 
한번 걸었어요. 시간 많이 버셨죠? 네, 파피아피아피아피아 무슨 뜻이냐면 네, 우리 공주를 추가해서 우리 플레이 멤버들 모두 대박 나라. 아, 감사합니다. I've never mentioned it before, but the reason is that I've never quite understood it till yesterday. Like yesterday, I was also recording live reaction videos, and I was thinking, what the hell was my feelings towards Noah and all? And just leave aside that he has one of my very favorite voices out there, leave aside the fact that I freaking love when he's laughing and he's having all these sparkles around him. I was thinking about the vibe he was giving me, and it is Jungkook from Seventeen. I don't know, you guys. Like, I know I'm talking about a lot about Seventeen today, and also I'll be talking about GOT7 if I will have a chance, but Seventeen is my ultimate group from K-pop industry. I freaking love Seventeen, and yeah, it's just normal for me to have these connections and catch some similarities and vibes. So it was, that's why I mentioned Dino in the beginning when Hamin started singing, and then Noah, I really wanted to say this about Noah, that he really reminds me of Jungkook from Seventeen. 아주 좋은 의미가 써져 있네요. 아이디어 좋았고요. 자, 이렇게 화환 보내주신 분들께 감사 인사를 한번. 네. 자, 라스코 플레이브 대박 나도록 하겠습니다. 감사합니다. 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 자, 이 힘을 입어서 본격적으로 진행을 해볼까 합니다. 좋습니다. 아, 좋습니다. 네. 첫 단추를 잘 끼워야 한다라는 말 아시죠? 네, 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 네. 알죠, 알죠. 시작이 매우 중요하다는 뜻이잖아요. 네. 그쵸? 그래서 준비한 라스코 플레이브. 첫 해는 바로 라스코 단합대회입니다. 오! 또 준비를 굉장히 많이 했어요. 라스코! 라스코 단합대회. 아, 그리고 진짜 중요한 이야기 할 거니까 잠시 주목해주세요. 네. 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 아, 진짜 해봐라. 뭔데? 해요, 빨리, 빨리. 아, 진짜 해봐라. 진짜. 아, 왜, 왜? 아, 왜? 아, 나 이 얘기 들으면 진짜 오늘 어떻게 뭐 텐션 뭐 어떻게 뭐 어떻게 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 뭐 어떻게 되길래 그래. 자, 이번 단합 대회에는 네. 어마어마한 상금. 어? 상금? 걸려있다마. 와! 상금? 상금 있어? 심지어 테라, 테라머니. 오, 테라머니. 테라머니. 아, 테머. 네, 나중에 오케이. 환전할 필요 없어요. 오케이, 아, 오케이. 네. 네. 오케이. 수수료 뭐 그런 거 걱정 안 하셔도 돼요. 나이스, 나이스. 단합대회는 총 3...
Immensely Wrapped Tell 안 맞니? 진행되는데요. 어, 매 라운드마다 상금이 걸려 있습니다. 아하. 성공할 경우 네. 상금이 적립되고 실패하면 날아간다. 오. 아, 상금이 얼만데 그래서. 아, 이게 알아야지. 알려줘요, 말아. 알고 해야지. 해야지. 그래, 알고 해야지. 솔직히만 알고. 그래야지 약간 의혹도 생기고 네. 그런 거 아니에요? 세 자리 넘어가요? 자, 공개하겠습니다. 아, 공개했어요. 깜짝 놀라지 마세요. 네. 상금은 100만. 와. 와. 100만. 와. 100만 원. 나 진짜 100만 원? 100만 원? 걸고 한다. 근데 최대 상금이 100만 원이에요. 아~ They are counting their lives on it. 이미지 100만 원. 저희 막 파티만 할 수 있겠네요. 야~ 완전 고급지게. Watch me woo guys. The song which is right now in the background. That song grew on me. You have no idea how much I love that song. 한우 파티. 한우파티 가능하지 가능하지 100만 원이면 네. 이제 좀 텐션이 어떻게 좀 달라지나요? 아, 바로 좋아요 네. 좋아요 자 목숨 걸고 할 건가요? 오케이 오케이 바로, 진짜로 네. 진짜로 아, 좋습니다 그리고 이제 시작하기 전에 네. 우리 라스코 플레이브 구호가 있으면 좋을 것 같아서 네. 아 한번 구호를 만들어 볼까요? 좋죠 음가 아이디어. 있으면 좋지 않을까요? 음가 라스코 플레이브 야 너무 막 던지는 거 아니야? 라스코 플레이브 EBS에요? 그렇죠 약간 시작하기 전에 EBS 같은 느낌으로 근데 나는 괜찮은데? 괜찮죠? 라스코 플레이브 이걸로 갈까요? 그거 자꾸 읽지 마! 아니 근데 나 이거 자꾸 머리에 남아 다 같이 한번 해보자 오케이 오케이 라스코 플레이브 진짜 너무 별로야 너무 별로야 야 이거 어때? 라풀 주셔서 라풀잖아 라풀 라풀! 부랄랄랄랄랄라 어때요? 거기 그렇게 한다네 라풀 라풀! 라풀 라풀 라풀! 빠! 엎드려! 진짜 최악이네 옵치는 그런지 그나 정확한 이렇게 할까? 플레이브? 라스코? 좋은데? 플레이브? 라스코? 약간 포징이 재밌을 것 같긴 해 오케이 프리 포징 뭉치자 프리 포징 그러면 형 약간 예준이 형이 앞으로 나와서 플레이브? 해주시면 저희가 다 같이 라스코? 이렇게 오케이 Okay. 자, 가볼게요. 네. 준비됐어요? 네. 네. 넷. 플레이브? 렛츠고! Oh, that was a good transition. 어, 그럼 바로 어떻게 뭐 게임 같은 거 렛츠고? 렛츠고? 렛츠고! 바로 해야죠, 빠르게. 네. 네. 간단한 몸풀기 게임 먼저 몸풀어야죠. 해보라고 하는데 어떻게? 너무 좋아요. 아니, 준비됐어요? 몸풀기부터 그럼 돈 주시는 거예요? 아, 몸풀기도요? 아, 네. 물론! I'm set. I know it is done. What is called virtual, you know, but this is so freaking beautiful. The heck? 좋아요. 아니 몸풀기부터 그럼 돈 주시는 거예요? 아 몸풀기도요? 아, 네. 물론 몸풀기 게임에도 어마어마한 혜택이 있어요. 아 혜택이 있어요? 네. 성공하게 되면 단합 대회에 유리한 베네핏 카드를 받을 수 있습니다. 아. 잠깐만 그러면 이게 지금 저희가 그 팀전인 거잖아요. 그렇죠. 팀전. 그렇죠. 네. 아, 그럼 다 같이 베네핏을 얻는 거구나. 그렇죠. 아, 아, 오케이, 오케이, 오케이. 혹시 뭐 이해했어. 빌런 하실 생각이 있으세요? 아니, 아니, 절대 이겨야죠. 네, 제발. 무조건 저는 한우 파티 갑니다. 아, 좋습니다. 네. 좋습니다. 오케이. 노아 형. 네? 형은 공주니까 공주세요! 네? 공달라고요? 잠시만요. 공주니까 공주. 공주니까 공주달라고. 아, 멘트를 뭐, 너무 네. 읽지 마세요. 아니, 뭐. 아니 이거, 네. 이거 한번 같이 해주시면 아, 안 돼요? 아, 알겠습니다. 알겠습니다. 마지막에 공주세요 같이 해주세요. 네. 오케이. 노아 형! 형은 공주니까 공주세요! 입니다. 네. 공주 왔다. 어, 공이 있어요? 네, 네, 공이 있어요. 저 공주 뭐야? 맞냐고요? 네. 아니, 네. 형이 공주니까 얼른 공주세요! 공주가 공 갖고 왔... 어떡하지? What are we going to do with your heart? Your heart? I forgot who is the youngest. But Yuho acting like a kid. Damn, I freaking love it. What the hell? Yuho, Bombay, and Hamin, are they in Maknae line? I think Hamin is the youngest. Bombay is not Maknae, I know. But when it comes to Yuho and Hamin, damn, what the hell? 맞다! 자, 좋습니다. 진짜 공이네. 자, 어떻게 초 동안 공을 네. 바닥에 떨어뜨리지 않고 네. 다른 멤버에게 토스를 합니다. 토스. 총 3번의 도전 기회가 제공됩니다. 근데 왜 근데 왜 133초예요? 야. 아주 핵심적인 질문 하셨어요. 왜 133인지. 아스테론 133 다시 134예요. 아.
자, 아, 133. 134에서 마이너스 1에서 133. 맞나요? 정답입니다. 아, 이거 모르겠어요. 아, 134 빼기 1. 네, 134 빼기 1에서. 아, 그래서. 머리가 안 돌아가? 나한테 그걸 몰라, 그걸? 야, 쟤네 진짜 정말. 나는 있잖아. 너는 진짜 빨리 퇴근해, 오늘. 오케이, 오케이. 자, 참아주시고. 자, 참아주시고. 궁금한 게 있어. 자, 네네. 손에서 몇 초 이상 있어야 되는? 아니, 바로 쳐야 돼. 아, 바로 쳐야 돼. 네. 바로 쳐야 돼. 이렇게. 이렇게. 아, 오케이, 오케이. 네. 예스, 오케이, 예스. 오케이, 오케이, 오케이. 치는 거는 배구공이 무조건 이렇게. 아, 아니래요, 잠시만요. 아, 연습하지 마. 아, 연습하지 마. 진짜 나 그렇게 말을 안 해. 그렇게 아까워요. 100만 원 아까워요. 아깝지. 100만 원 아깝지. 야, 진짜. 나 열심히 할 거야, 오늘. 아, 오케이. 자, 좋습니다. 자, 그러면 뭐 바로 해볼까요? I think I'm saying this about Bambi. Bambi is kind of climbing up to be my bias in life. I don't know. Damn, Bambi is hilarious in so many ways, guys. What the hell? Okay. No, don't worry. You are still there. You are still in my very... Damn, I forgot all of them. Like, what the hell I'm talking about? I'm just saying that there are times I'm like, oh, he's so freaking good and so freaking funny, but I feel like it just depends on the content, because if you check out my other reaction videos, there may be Yoon-ho one time, about whom I'm talking about a lot, there may be Hamin, there may be Yejun, so yeah, it just changes all the time, but currently Bambi is, I don't know. 이거는 뭐 그냥 바로 하죠? 자, 그러면 공주 게임이니까 노양부터. 오케이. 오케이. 자, 원으로. 한 번에 성공하자. 오케이, 오케이, 오케이. 100만 100 원이에요, 100만 원. 아, 수많은 플리가 보고 있어요. 아, 네, 맞아요. 이게 운동 신경을 볼 수 있습니다. 그래서 성공해야 배드. Wait, sorry, before we start, let me check my camera, guys. We are good, moving on. 배드피스 얻을 수 있습니다. 자, 가봅시다. 자기 거일 때 마이라고 해주세요. 네. 자, 갑니다. 헤이! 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 됐어, 됐어! 헤이! 나이스! 헤이! 나이스! 헤이! 오케이, 스톱! 이거 앞에 나갔어. 오케이, 오케이. 아, 오케이, 오케이. 자, 여기, 여기서부터 다시. 이거 칠 수 있었는데. 이 숫자부터 다시 해요? 여기서부터 하면 솔직히 이거 할 수 있는데. 이거 할 수 있었어요, 충분히. 네, 두 번 나왔어. 두 번 나왔어? 근데 이거. 이거 할 수 있는데, 이거 때문에 못 한 건데? 아니, 야, 잠깐만, 형! 이게 뭐가 있죠? 여기에 뭐가 있어? 가만히 있어, 진심이야! 아니, 잠시만! 야, 형! 100만원 진짜 간절해! 아니, 형! 그냥 넘어가요! 아니, 카메라 뿌릴 수가 없잖아! 야, 너 얘가 간절하다! 그럴게, 뒤에서 하자. That costs money! 진짜 형 뒤에서 해야 돼. 오케이, 진심이야. 진심이야. 준비! 시작! 야, 너무 공격적으로 주지 마. 야, 미안해. 아, 진짜 못해. 아니, 지금 119초인데. 자, 이거. 아니, 이번에 잘하면 돼. Let's go. 자, 잠깐만. 911. 그런 거 하지 말라니까. 잠깐만, 나 작정 한번 들어봐. Was that right, song? 우리가 이렇게 치면은. 그래, 어디로 날아가지 몰라. 그러니까 손바닥으로 그냥 봐봐. 이렇게. 이렇게 선에서 그냥. 그치, 그치. 이렇게, 이렇게. 이거 잡는 거 아니야? 잡는 거 아니야? 이거 돼요? 이거 잡는 거 아니잖아. 이거 돼? 이거 잡는 거 아니잖아. 아니야. 내 작전 한번 들어봐. 오케이, 오케이, 오케이. 최대한 묵혀. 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 자, 그리고. 계속 묵혀. 계속 묵혀. 나이스. 계속 묵혀. 이거 돼, 오케이, 오케이. 오케이, 오케이. 오케이, 오케이. 한 손 모으고. 아, 세게 하지 마. 한 손 모으고, 한 손 이렇게 다 이렇게. 맞춰. 이렇게 해서. 맞춰. 다시. 오케이, 오케이, 오케이. 아, 세게 하지 마. 잠시만. 와, 참. 야, 한 번도 안 했는데.
열심히 하네. 이럴 수밖에 없잖아요. 야, 진짜 야겼다. 진짜 내가 이러고 있는 게 진짜 한 시간 왔어. 아, 그래. 아, 야, 빨리 빨리 빨리. Come on, come on. 8, 7, 6, 5, 4, 3, 2, 1. 와! Is it counting though? 아, 팔이 너무 아픈데요? 전략이에요, 전략. 마마, we made it. 완벽했어요. 완벽했어. 네, 기분이 좋네요. 여기서도 이제 골라야 돼요. 베네핏. 세 개 중에 랜덤이거든요. 제가 노아 형이 공주였으니까. 오케이. 노아 형이 뽑아보는 걸로. 오케이. 아, 나쁜 것도 있나? 그건 베네핏이 아니잖아. 아쉽다. 벌칙 아니에요. 있으면 또 먹어. 띵동댕동. 오케이. 총 가운데, 그렇지. 나 이사야. 자, 한번 읽어주시죠. 우와, 엄청난 거 왔어. 왜? 1회 제도정권! 와! 이건 커요. 이건 진짜 크다. 이건 진짜 중요한 거거든요. 자, 이제 몸도 좀 풀렸겠다. 네. 이제 단합대 제대로 한번 시작해볼까요? 아, 네, 네. 준비됐어요? 네, 준비됐어요. 네, 준비됐어요? 네, 네. Let's go! 플레이브 Let's go! 자, 1라운드는 플레이브의 네. 만장일치력을 알아보는 게임입니다. 네. 아, 만장일치력을 어떻게 보여주면 되나요? 자, 잠깐 기다리면 따라하겠지? 아, 이게 뭐예요? 아, 뭐야? 같이 한번 아, 이거 같이 한번 시작! 잠깐 기다리면 따라하겠지? 잠깐 기다리면 돌아오겠지? 시간 나면 okay. First member was doing the pose. Next member imitates the pose by using the sense of touch with eyes closed. Ah. 너만은 기다리는 나, 난 거. Succeed if all five members does the mission pose. 그게 바로 누구냐? 양예주. They failed. 사람 있어요? 저는 솔직히 좀 간지럼을 좀 많이 타가지고. 아, 아 그래요? 그래서 제가 맨 마지막에. 네. 맨 마지막에. 맨 마지막에 해야지. 그치 그치. 아, 제일 처음 한 사람이 그냥 사람. 포즈 잡고 있는 거 아니야? 간지러우니까. 아, 강해야 되니까. 아, 네. 근데 이거 회의 한번 필요하지 않아요? 이거 전략을 좀 짜볼까요? 네, 전략. 잘할 자신 있으신 분 있으세요? 나는 이런 거 진짜 잘해. 그럼 형 1번. 1번 형이 네. 모니터 보고 오케이, 오케이. 포즈. 그 포즈를. 아 해봐야죠. 오케이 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 오케이. 아 형. 네. 1번을 은호 형이 하는 게 나을 수도 있어. 왜왜 왜? 은호 형이 이렇게 만지다가 갑자기 바뀔 것 같아 포즈가. 에이 뭔 소리야. 아닌데. 있어요. 아, 자신 있으세요? 자신 있죠 저는. 아 오케이 그러면 은호 형 3번? 난 상관없어. 오케이 나는. 3번. 그래? 어디 3번? 들어가도 난 그럼 노아 형 4번. 4번. 1, 2, 3, 4. 오케이? 오케이. 눈 감아줘야 돼요 진짜. 네 일부러. 네. 오케이 오케이. 100만 원 때문에 네. 불법 저지르면 안 됩니다. 오케이, 오케이. 아, 진짜로? 진짜 안 돼. 진짜 양심적으로. 네. 오케이. 오케이. 가볼까요? 자, 1번부터 렛츠고. 렛츠고. 오. 오. 포즈 바꾸시면 안 돼요. 네. 자, 됐습니다. 됐어요. 네. 자, 시작할게요. 자, 쉽지 않다. 쉽지 않다. 쉽지 않다고? 자, 일단 여기 손이 있어요. 손 있고 오케이 오, 오. 기대가 되는군요. 아 정확히 알았어요. Are you sure, Bambi? 무슨 소리가 들리는데? 나 진짜 야 그, 이거 모두 못 나, 내가 못하겠네. 아, 넌 진짜 안 떠 나는. 아 이게 이 손이 어떻게 된? 잠깐만 여기 흐느끼야 자꾸. 아 잠깐만 너무 흐느꼈다. 왜? 나 진짜 눈 안 떠. 아니 손 하나를 어디 있는지 모르겠어. 손 하나가? 아 여기 있다. 네, 아, 네, 네, 네. 자, 요거 발이 이쪽이고. 오케이, 이제 뭔지 오케이, 알겠지, 뭔지 알겠지, 뭔지 알겠지. 아만, 어? 아, 이거 예준이가 처음 했으면 안 듣네. 아, 그러면은 잘한다고 했는데. 난 이제 눈 떠도 되나? 아니지, 안 되죠, 아니지. 안 되죠. 어, 시작해. 하면 되죠. 네. 근데 좀 아, 잠깐만 목을 조르는 아니 뭐 만져보려고 잠깐만 너는 아, 그냥 여기 보고 있자 여기 보고 있으면 되잖아 그냥 이렇게 그죠 아 왜 거기 하지 마세요 나 눈 떠도 되지 않아 안돼 눈 떠 여기 뭐야 이건 에휴 아 잠깐만 이게 팔꿈치 그렇지 아니 계속 같은 데만 만지면 뭐가 어떻게 알아 아이 오 야야. 아 오케이. 그치. 오케이 끝났어. 오케이. 은우 형 입력 됐어요? 오 오케이. 오, 오케이. 오케이 오케이. 이게 오케이 다 됐어. 어 잠시만요. 잠시만요.
살짝 와야 돼. The way I'm in the place you sit down is even funnier than the way he did that pose. Okay, okay, okay. 이게 오케이 okay, 다 됐어. 어 잠시만요. 잠시만요. 어 왜요? 뒤로 살짝 와야 돼. 어 여기서 해줘. 됐어. 여기서 해줘. 여기서 아까 그 아이 잠깐만. 아. 이건가? 한번 다시 해도 되나요? 기회 있나요? 만지는 거? 아 빨리. 이거 시간추 한번. 있어요? 시간추 없지. 다시 해봐. 아 오케이. 됐어요. 오케이. 아 형 왜 이렇게 이상하게? 왜요? 아 보자 잘 유지하고 계시죠? 이거 뭐야? 아 이상해. 노아 형 뭐야? 아, 파악했지? 어 미안해요. 어. 아 형 좀 미안. 진짜 나 진짜로. 아 오케이. 아. 헬. 아~ 오케이. 어? 뜨지 마. 잠깐만 이게 잠깐만. 오케이. 야. 아 잠깐만. 왜? 아 이거 아니야 이거 맞잖아. 야 너 제대로 해봐. 너 장난하냐? 아 지금 눈 뜬 거예요? 아니 이렇게 되면 안 되는데. 아니야. 하민 씨 하세요. 아니. 어 무서워. 잠깐만요. 어 깜짝이야. 아이고. 이거 뭐야? 네, 그 머리요. 아, 머리에. 잠시만 찍게요. 네. 뭐야? 아니, 이거 얼굴에. 아, 뭐 어떻게 서 있는 거야? 앉아 있는 거구나. 오케이. 미안해, 그만. 오케이. 느낌 맞죠? 아! 느낌 맞죠? 아 너무 쉽지. 야 이거 너무 쉽지. 야 너무 쉽지. 자 유지하시고요. 네. 자 하나 둘 셋 하면 눈 떠볼까요? 네. 하나. Actually, you are fucked up. Like he is the point. Like everything got messed up in the middle. 둘 셋. 어? 어? 맞네. 아. 아 뭐야? 야, 왜 이러는 거야? 왔잖아. 아니 왜 뭐가 틀려? 이러 그렇게 있어야지. 이렇게 있었는데 형이 아까 이렇게 있었습니다. 저 진짜로? 자 은호 형이 먼저 네. We should go last. 동훈은 뭐가 처음이야? Or first? 최대입니다. 형 맞췄어? 어 괜찮아요. 아직 맞췄어. 이제 우리는 이제 두 번 기회가 있어요. 두 번의 기회가 있어. 오케이. 두 개 다 맞춰야 돼요. 오케이. 그대로 순서대로 할까요? 네. 아니야. 은호 1번, 은호 1번. 오케이. 네, 오케이. 은호 1번. 얼마나 잘하는지 보자, 진짜. 그리고 나 좀 뒤쪽으로 갈게. 왜? 유지하기가 좀 힘들어. 아, 오늘 운동하고 왔어? 아, 운동 좀 해요. 어제 운동해가지고. 아. 어제 하체. 가겠습니다. 네. 자, 봅니다. 준비됐습니다. 오케이. 아, 저 처음부터 그림이가 틀리게 하는 거 아니겠지? 그대로 하고 좋은 거 설마? 뭐야 어디까지 올라가? 정확하게. 아예 뭐야? 와 오케이 이게 얼굴이구나. 자 거까지 하고 자 됐어요. 야, 하체도 이거 잘 봐야 됩니다. 네. 아 오케이. 맞죠. 아 오케이. 왔지. He says heart. 오케이. 아 이거 뭐야? 뭐해? 요대로, 오케이, 요대로. 요대로. 여기서 이렇게 올라가겠지. 예, 그렇지, 올라가겠지. 잠깐 기다리면 오케이. 올라가겠지. 저 하면 되나요? 오야! 저 합니다. 네, 바로 가세요. 오이. 오케이, 지금 오케이. 아, 딱 뭔지 알 거야. 상체는 뭔지 알 거야. 우리가 좀 아는 건가 보다 이건. 하체가 중요해. 아 이거 왜 이렇게 힘든 동작을 잠깐만 이거 진짜야? 네 진짜야 진짜 맞아요? 진짜야 어 뭔지 알지? 잠깐 이게 뭐야? 나 모르겠지? 잠깐만 아니 여긴 알겠는데 어 아니
야, 나도 이거, 운동 좀 해야겠다. 나 큰일 났다. 이거 왜 이러고 있는 건데 이거는? 오케이 오케이 일단 뭔지 알았어. 오케이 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 오케이. 오케이, 오케이. 저 할게요. 갑니다. 자만우. 네. 핫 플렉싱? 아이 genuinely thought no one would guess this one. Well, it might be hard. It might be hard because Yoonho did it better, like this hard. Like damn, Yoonho is doing kind of like this, but it's not this. Anyways, like if I will play this game, I know I will suck in it, so I don't have a word to say in this one. Guys. 할게요. 아, 빨리 해주세요. 아, 안 찍어 죽겠네, 진짜. 뭔데요, 이거? 야, 이거 아, 힘들다. 힘들어, 힘들어. 와. 오케이. 네. 아, 알았고. 어? 아, 이런 거 있어야 되나 봐. 아, 오케이, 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 오케이. 자, 창의력을 발휘해야 돼요. What if Bambi will change it in a correct way? 뭐 움직이는 거야? 나 분명히 말했어. 나 창의력 이거, 발휘하라고, 진짜로. 이거 힘들다니까? 뭐 별거 없는데? 아 별게 있어. 창의력 발휘하라고 내가 분명히 말했어. 그만해 이제. 아 뭐야 이거야? 쉽잖아 쉽잖아. 아, 어. 할게. 네. 오케이. 아, 나 해. 어. 어. 이거 형이에요? 어. 근데 이게 뭐지? 나 모르겠는데 이게 뭐야? 이게 뭐야? 그러게요 형 뭘까요 진짜 그게. 아 움직이지 마. 움직일 수밖에 없어 이거 진짜. 그렇지. 어, 그렇지. 그래. 아, 어. 뭐야, 너무 좋다. 아~ 자, 오케이. 오케이. Damn, my battery is dead. 됐나요? 하나, 둘, 셋. 오! 와! 아~ 진짜! 아, 놓아요! 아, 아, 뭐 엑스맨이에요? 아니 나는 왜 이러고 있나? 아 이거야. 에이. 아 아니 잠깐만 잠깐 분명 아까 이렇게 만졌을 때 아 여기서 이 머리까지 만져봤어야 되는구나. 아, 아, 머리를 안 만졌네. 포징이 아니었어. 아, 아니 어떻게 사실 자, 원래 포즈. 원래 포즈. Guys, wait a second. Okay, yesterday my camera messed up and I'm kind of continuing this reaction video the next day. So for me it's today, guys. I don't know what the hell was, but I was so pissed off because we are having only 1 minute and a half left and it just turned off. I was like, fuck. Anyways, we are continuing from Hamin and Bambi touching one another. 그렇지. 그렇지. 그래. 아, 어. 뭐야, 너무 쉽네. 너무 쉬워. 자, 오케이. 오케이. 자. 됐나요? 하나, 둘, 둘, 셋. 셋. 오! 와! 진짜! 아, 놓아요! 아, 아, 뭐 엑스맨이에요? 아니, 나는 왜 이러고 있나? 아, 이거야. 에이. 아, 아, 아니, 잠깐만, 잠깐만, 잠깐만. 분명 아까 이렇게 만졌을 때. 아, 여기서 이 머리까지 만져봤어야 되는구나. 아, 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 머리랑. 아, 아니, 어떡해. 사실. 자, 원래 포즈. 원래 포즈 이거였어요. 아... 형 포즈, 형 포즈. 응. 그러니까. 아, 이거 내가 할 걸. 아. 자, 1라운드의 아... 상금이 무려 20만 원이었다고 합니다. 아이. 오늘 20만... 게임 저희 몇 개예요? 3개로 갑니다. 3개. 아, 그럼 제일 네. 그거네. 아, 제일 그러네. 약한 게임이었어. 버려 버려 버려. 과감하게 버려. 버립시다. 예, 네, 과감하게 버려. 자, 오케이. 그러면 네. 상금 빵원 적립되었습니다. 네. 아... 노아 형이 사시는 거죠, 이거. 부족한 금액. 제일 실수한 사람이 사자. 제일 실수한 사람. 자, 다음 라운드는 2라운드 플레이브의 이심 전심 점심이요? 점심 뭐 드셨어요? 닭가슴살 김치볶음밥이요? 이심 전심 네. 우리 MCC 코가 맹맹해가지고 점심이요? 다음 던다는 입니다. Okay, guys, yeah, stay tuned because I'm gonna be reacting to parts right away. Okay, make sure to subscribe and I will see you in the next one. Bye!